안녕하십니까. 성균관의과대학 강북삼성병원 이비인후과의 홍석진입니다. 오늘은 최근 많은 관심을 받고 있는 코골이와 수면 무호흡증에 대해서 알아보는 시간을 갖도록 하겠습니다. 우리가 7시간에서 하루 8시간 수면을 권장하는데 약 3분의 1의 일생 동안 약 3분의 1의 시간 동안 잠을 자게 되고요. 그만큼 우리 건강에 있어서 수면이 얼마나 중요한지를 알 수 있을 것입니다. 자, 그럼 오늘은 코골이와 수면 무호흡증이란 무엇이고 왜 생기는 것이며 우리 몸에 어떤 영향을 미치고 어떻게 진단하고 치료할 수 있는지 알아보도록 하겠습니다. 코골이란 수면 중에 목젖의 뒤쪽 기도 부위가 좁아지면서 공기가 흐름에 의해서 와류가 발생하고 결과적으로 연구개와 목젖 등의 주변 구조물이 떨리면서 나는 소리를 의미하고요. 60세 이상의 노년층에서는 남성의 약 60%, 여성의 한 40%가 습관적으로 코를 건다는 보고가 있습니다. 수면 무호흡증이란 코골이가 더 진행되어서 목젖이 뒤쪽의 인두벽을 완전히 막게 되어서 공기의 흐름이 10초 이상 멈춘 상태가 수면 중 반복되는 질환입니다. 예를 들자면 하고 코를 골다가 하고 막히는 그러한 공기의 흐름이 막히면서 무호흡이 되는 것이 10초 이상 반복되는 것이 수면 무호흡증이라고 하겠습니다. 코골이와 수면 무호흡증은 같이 자는 사람의 수면을 방해해서 타인의 문제를 일으키는 병으로 알고 있는데요. 수면 중에 무호흡과 각성 반응이 반복적으로 발생하면 2차적으로 생리적인 변화를 유발해서 나의 건강도 해칠 수 있는 병이 바로 수면 무호흡증입니다. 과연 그럼 얼마나 많은 사람들한테서 코골이가 발생하고 수면 무호흡증이 일어나는지 알아보겠습니다. 어떠한 보고에 따르면 성인 여성의 한 24% 그리고 성인 남성의 40%에서 습관적으로 코를 곤다고 되어 있고요. 이 수치는 나이가 들어감에 따라서 근육이 이완되고 처지면서 더 빈도가 높아지게 됩니다. 수면 무호흡증은 아까 말씀드린 수면 무호흡 저호흡 지수가 5 이상인 환자는 남성의 27%, 여성의 16% 정도 우리나라에서 발생한다는 보고가 있습니다. 인체의 호흡은 비강과 구강, 즉 코와 목을 통해서 호흡이 이루어지는데 코와 목 사이에는 경국의 연국에 그리고 목젖이 위치하게 됩니다. 자면서 흡입한 공기는 우리의 코와 목을 거쳐서 기도로 들어가게 되는데요. 이때 수면 중에는 근육의 이완이 일어나게 되고 연국에나 목젖이 늘어지고 비대한 혀가 후방으로 처지게 되면 공기의 흐름이 좁아지면서 압력이 발생하고 그 와류가 목젖을 떨리게 하면서 코골이의 소리를 내게 됩니다. 완전히 늘어진 혀의 뒷부분은 연국의 목젖과 함께 기도를 막게 되면서 환자는 무호흡 상태가 되고 이런 상태가 지속하게 되면 우리의 뇌에서는 수면 상태에서 각성 상태로 바뀌게 되고 우리의 기도를 다시 열리게 합니다. 그렇게 되면 자고 있는 수면 상태와 각성 상태가 반복이 되게 되고 이러한 것이 수면 무호흡증이라고 하겠습니다. 수면 무호흡의 의학적인 정의는 공기의 흐름이 10초 이상 호흡이 정지한 상태로 있는 것을 의미하고요. 저호흡은 호흡 기류가 완전히 정지하지 않은 상태로 호흡량과 산소 포화도를 기준으로 공기 흐름이 10초 이상 기준치 호흡의 30% 이상 감소하거나 산소 포화도 농도가 4% 이상 저하된 경우로 의학적인 정의를 내릴 수 있겠습니다. 수면 무호흡은 코골이의 한 범주라고 생각하시면 되는데요. 코골이가 심해져서 수면 무호흡이 발생하고 심한 코골이 환자에서 35% 정도에서 수면 무호흡이 동반된다는 보고가 있습니다. 수면 무호흡의 진단은 어떻게 하느냐? 수면 무호흡증의 진단은 수면 다원 검사를 통해서 이루어지고 수면 무호흡 저호흡 지수를 이용하여 진단을 내리게 됩니다. 수면 무호흡 저호흡 지수란 시간당 무호흡과 저호흡의 횟수를 합한 수로서 이 수치가 5 이상이면서 주간 졸리움증, 피로, 원기 회복이 되지 않는 수면, 그리고 수면 중에 숨이 막혀서 잠이 깨는 등의 수면 무호흡 증상 중에 한 가지가 있으면 진단할 수 있고 이 수치가 15 이상이면 진단할 수 있습니다. 그럼 과연 코골이와 수면 무호흡증은 왜 생기는 것일까요? 첫 번째로 체중이 증가하면서
몸무게가 증가하게 되면 거기에 따라 비례해서 기도가 좁아지게 됩니다. 왜냐하면 비례해서 목둘레도 커지게 되고 상기도도 살이 찌기 때문에 기도가 좁아져서 압력이 더 커지면서 코골이가 심해지게 되고요. 또한 나이가 들수록 기도 주변에 근육이 약해져서 좁아지면서 역시 코골이를 일으킬 수 있고, 보고에 따르면 성호르몬의 차이로 여성보다는 남성에서 많이 발생하고요. 목젖 주변에 편도가 있고 코가 혹시 비중격 망곡증 등의 코가 막히는 경우 또한 코골이와 수면 무호흡증이 생길 수 있겠습니다. 코골이와 수면 무호흡은 우리 몸에 어떤 영향을 줄까요? 수면 중에 자주 잠을 깨기 때문에 수면 분절이 생기고, 또한 수면 무호흡은 산소를 저하시키면서 교감신경을 항진시키게 되고요. 그럼에 따라서 혈압이 오르게 되고 심장이 빨리 뛰는 등의 심장에 무리가 가게 됩니다. 또한 활성화 산소가 생산되면서 염증이 증가하고 우리 몸을 공격해서 세포를 손상시키게 됩니다. 또한 체내에 저산소증을 유발하게 됩니다. 다음은 수면 호흡 장애가 있는 사람들의 특징적인 소견입니다. 낮 시간 동안에 계속 졸리거나 수면을 취하고 일어나는데도 상쾌하지 않고 낮 시간 동안에 굉장히 피로함을 느끼거나 수면 중에 숨을 헐떡거리거나 숨을 막힐 것 같은 경우가 있고요. 수면 중에 숨을 멈추는 경우가 또한 있습니다. 상대방의 수면을 방해할 정도로 시끄럽게 코를 고는 경우가 있고, 기상 시에 두통을 느끼거나 고혈압이 있지만 약으로 쉽게 조절이 되지 않습니다. 또한 지속적인 우울함을 겪는 환자도 있습니다. 코골이와 수면 무호흡증에 동반될 수 있는 정신신경학적인 합병증으로는 주간 졸리움이나 작업 능력의 저하, 그리고 인지 능력이 저하되고 기억력이 감퇴되고 불안하고 우울한 증상이 일어날 수가 있습니다. 또한 불면증을 동반하기도 합니다. 코골이와 수면 무호흡증에 동반될 수 있는 심혈관계 합병증이 최근에 이슈가 되고 있는데요. 아까 말씀드린 고혈압을 유발하고 정상인에 비해서 수면 무호흡증이 있는 환자는 약 9.7배 정도 고혈압을 더 유발을 시킨다고 보고되고 있습니다. 또한 심장에 피를 공급하는, 혈액을 공급하는 혈관을 막는 관상동백 질환은 무호흡증 환자에서 1.3배 증가된다고 되어 있고요. 그렇게 되면 심근경색 등의 굉장히 위험한 질환을 유발할 수도 있습니다. 또한 사지마비나 언어 장애가 오는 뇌졸중의 경우에는 정상인에 비해서 약 1.6배 정도 발생 빈도가 증가한다고 되어 있습니다. 또한 당뇨, 또 혈당 조정 능력이 떨어지고 고지혈증의 대사장애가 동반되기도 합니다. 이 밖에도 소아의 경우에서는 앞니가 튀어나오고 턱이 들어가는 얼굴 변형, 그리고 작은 키, 그리고 과잉 행동이나 주의력 결핍, 그리고 야뇨증 등을 유발할 수도 있습니다. 수면 무호흡은 그 심각도에 따라서 세 가지로 분류될 수가 있는데요. 가장 경한 경증의 경우에는 수면 무호흡 지수가 5에서 15, 그리고 중등도는 15에서 30, 그리고 30 이상의 경우에는 우리가 중증의 수면 무호흡증으로 진단을 할 수가 있습니다. 검사를 할 때는 우리가 병원에 오시면 환자들에게 자세한 병력을 청취하고요. 어떤 증상이 있는지 물어보게 됩니다. 그리고 설문지 등을 통해서 환자들의 증상을 평가하게 되고요. 이학적 검사를 통해서 신체를 검진하고 수면 다운 검사를 하게 됩니다. 그리고 내시경 등과 영상학적 검사를 통해서 폐쇄 부위를 판정하고 치료 방법을 결정하게 됩니다. 다음 보시는 표는 우리가 개인적으로 자가 진단을 도움을 주는 표로 볼 수가 있는데요. 이 표를 한번 개인적으로 평가해 보시기 바랍니다. 주간 활동의 시간에 졸리는 정도를 알아보는 주간 기면 지수라고 하는데요. 일상생활에서 환자가 잠들 수 있는 8가지 상황에서 각각의 경우에 따라 얼마나 졸리는지를 평가하는 것입니다. 이 수치가 10 이상이면 주간 기면증이 있다고 보고 16 이상이면 중증의 주간 기면증을 의미합니다. 이학적 검사는 비강, 즉 코에서부터 후두에 이르는 전체 상기도를 검사해야 하고, 비강에서는 코에 혹이 있는지, 그리고 종양이 있는지, 심한 비중격 망곡증, 즉 코에 비중격 망곡증으로 해서 한쪽 코가 막히는지 양쪽 코가 막히는지, 그리고 하비각계에 비우소견이 있는지를 검사하게 됩니다. 구강, 즉 입에서는, 목에서는 과도한 양의 연구개 조직 또는 낮게 내려앉은 연구개 때문에 막히지 않는지, 편도가 비대하지 않는지, 그리고 구개수의 비대, 그리고 혀가 상대적으로 큰지, 그런 것을 검사해야 합니다.
수면 무호흡을 진단하는 데에는 수면 다운 검사가 가장 필수적이며 이는 환자의 심각도를 알 수 있는 유일한 방법입니다. 뇌파, 그리고 근전도, 그리고 공기의 흐름, 심전도, 그리고 몸의 자세 변화에 따른 무호흡 지수의 변화, 그리고 산소 포화도 이런 것들을 알 수 있습니다. 최근에는 병원에서 하루 자면서 하는 수면 다운 검사 이외에 집으로 가져가서 검사를 할 수 있는 휴대용 검사기기도 개발이 되어서 검사를 하는데 편리성이 증가하고 있습니다. 치료의 방법에는 여러 가지가 있을 수가 있는데요. 우리가 치료를 하는 목적은 첫 번째, 코골이의 경우에는 코고는 소리를 감소시키고, 두 번째, 수면 무호흡증의 경우에는 수면 중에 숨을 잘 쉬고 몸의 산소 공급을 원활하게 해주는 것이 치료의 목표가 되겠습니다. 수면 무호흡증의 치료에는 정확한 진단이 중요합니다. 그 진단에 따른 치료 방법을 선택을 해야 되기 때문에 나이에 따라서, 그리고 어디가 막히는지 코 부위, 목 부위, 후두 부위 이러한 것을 평가하여 치료 방침을 결정하게 됩니다. 수술적인 치료는 기도의 폐쇄 부위가 직접 확인된 경우에 시행하게 되는데요. 수술적 치료법의 기본 원칙은 코, 목 부위, 후두 부위가 막힌 부위를 넓혀주는 것이 기본 원칙입니다. 따라서 이러한 원인에 따라서 다양한 방법들이 적용될 수가 있겠습니다. 코 수술로는 비중격 교정술, 하비각계 비우 교정술, 아데노이드 제거술, 비용종 내시경 수술 등이 있고, 편도를 절제하는 목 수술, 그리고 국외수 인두성형술 또는 이설근 전진술, 설골근 절개술 등이 있겠습니다. Continuous Positive Airway Pressure라는 치료가 있는데요. 이것은 지속성 기도 양압술 치료라는 명칭으로 불리우고 폐쇄성 수면 무호흡증의 1차 치료로서 가장 널리 사용되고 있으며 착용하는 동안에는 효과가 굉장히 탁월한 것으로 되어 있습니다. 코에 밀착된 마스크를 통해서 수면 중에 지속적으로 양압의 공기를 계속 주입해 줌으로써 상기도의 폐쇄를 방지하는 방법입니다. 효과가 탁월하여서 삶의 질을 향상시키고 주간 졸음을 개선하며 야간 증상을 호전시킵니다. 또한 폐쇄성 수면 무호흡증과 연관된 심혈관계 합병증의 개선에도 크게 도움을 주는 것으로 되어 있습니다. 하지만 가격이 고가이고 수면 중에 항상 마스크를 착용해야 된다는 단점은 있습니다. 그렇지만 현재까지 나와 있는 가장 좋은 치료로서 곽광을 받고 있습니다. 코골이의 예방법은 많지는 않습니다. 하지만 우리가 금주와 금연, 즉 술을 먹거나 담배를 피면 코골이가 더 심해지게 돼 있는데요. 따라서 금주와 금연을 하거나 체중을 감량하고 체중 조절을 하고, 또한 수면 자세에 따라서 코골이가 줄어들게 되면 그러한 자세를 취하는 방법이 예방법이 되겠습니다. 결국 수면 무호흡증은 우리에게 문제를 안 일으킬 것 같지만 결국에는 심혈관계 합병증, 뇌 합병증을 유발해서 굉장히 위험한 병이 될 수 있고요. 하지만 치료로서 조절이 가능하기 때문에 우리가 꼭 알아야 될 질환이라고 생각이 됩니다. 마지막으로 대한수면학회에서 제시하는 건강한 수면을 위한 수면 위생법을 소개하면서 강의를 마칠까 합니다. 지금까지 코골이와 수면 무호흡증에 대해서 알아봤습니다. 우리가 정확한 진단을 통해서 수면 무호흡증의 심한 정도를 알 수 있고 또한 원인에 따른 치료를 결정할 수가 있습니다. 따라서 수면 무호흡증과 코골이에 대해서 관심을 가지고 거기에 대해서 진단을 받고 치료하는 것이 좋다고 생각이 됩니다. 지금까지 경청해 주셔서 감사합니다.